บ้านเฮาก็ส่ำบ้านเฮาล่ะครับ มันบ่ได้หรูหรา บ่ได้สะดวกสบาย การกลับมาบ้าน มันบ่ได้สุขสบายปานใด ความสุขของแต่ละคนมันบ่ได้ส่ำกัน บางคนบ่ได้มักตากแดดตากนาย บ่ได้มักวิถีแบบนี้ก็มีหลาย แต่สำหรับไทบ้านอย่างเฮา พอกลับมาอยู่บ้าน ก็ต้องพึ่งฟ้าพึ่งฝน พึ่งพื้นดินผืนป่า หากินตามประสา บ่รวยดอก บ่มีเงินถุงเงินถัง มีความสุขแหน่ ความทุกข์แหน่ เป็นไปตามช่วงชีวิตครับ เฮาหนีไปไกลปานใด สุดท้าย เฮาถิ่มความฮัก ความทรงจำ ความผูกพัน ความห่วงใยของเจ้าของบ่ได้ หลายคนยังมีครอบครัวที่ต้องดูแล ที่ต้องทดแทนบุญคุณ มีวิถี